ตลาดอำเภอกันทรารมย์นะครับ พี่น้องครับ มาพ้อปลาคุณยายเพิ่นนี่ เพิ่นขายปลาเสื่อม ปลาเสื่อมแดดเดียวนะครับ พี่น้อง อันนี้เท่าไหร่ก่อนครับคุณยายนี่ คุณยายว่า 100 ผมสิลองเอาไปทอดนะครับ บักหลายเลยบ่ เอานี่แหละครับคุณยาย อุดหนุนคุณยายเพิ่นนะครับ คุณผู้ชม ยาย แถมให้ เออ เดี๋ยวยายแถมให้ เพิ่นแถมให้อีกพี่น้องนั่น พุ่นน่ะ เราแถมให้บักอย่างหลายเลย 10 ตัวเลยพุ่นน่ะ ป๊าด แถมจักตัวละยาย ผมเอาหยอกซื่อๆดอก เออ ยายเพิ่นแถมให้พี่น้อง นี่ อันนี้ 100 นะครับ ได้บักอย่างหลายเลย เดี๋ยวไปทอดกินนะครับพี่น้องครับ มื้อนี้พาทุกท่านนะครับ มาย่างตลาดสดอำเภอกันทรารมย์ จังหวัดศรีสะเกษนะครับ พี่น้องครับ เดี๋ยวสิพาย่างเบิ่งตลาดนะครับ พี่น้องครับ ว่าตลาดของอำเภอกันทรารมย์นี่เป็นจังใดนะครับ พี่น้องครับ ซึ่ง โอ้ บรรยากาศดีนะครับ พี่น้องครับ บ่แม่นบรรยากาศดี หมายความว่าของขายหลายนะครับ พี่น้อง ของขายนี่แบบเพียบเลยครับ เป็นปู เป็นปลา เป็น อุ้ย ปลานี่หลายแฮงครับ พี่น้องครับ นี่ คุณผู้ชมเบิ่งนะครับ ตลาดสดอำเภอกันทรารมย์ จังหวัดศรีสะเกษ คุณผู้ชมก็สิเห็นเบิ่งปลานะครับ อย่างหลายเลยครับพี่น้อง ขายปลาหลายแฮงครับพี่น้องครับ มื้อนี้ ตลาดสดอำเภอกันทรารมย์นี่คึกคักนะครับ พี่น้องครับ ได้ปลาทอด ได้ปลาไปทอดแล้วครับพี่น้องครับ มื้อนี้ เอาละครับพี่น้องครับ ขอบคุณทุกท่านนะครับที่ติดตามนะครับ พี่น้องครับ ขอบคุณครับ สวัสดีครับ